สบายดีจ้า สบายดียามแลงอีกแล้วพี่น้อง บ่ได้ไปไสกะถ่ายบ้านให้เบิ่งอีกแล้วจ้า สิพาไปเบิ่งดอกไม้ออกดอกงามงามพี่น้องจ้า งามอีหลี สิถ่ายสั้นๆ เด้อคลิปนี้เด้อ สิพาเบิ่งดอกแก้วออกดอก ดอกแก้วดอกมะลิออกดอกงามพี่น้อง นี่จ้า บ้านเรา บรรยากาศที่ดี นี่ มันสวยมาก ทั้งสวยทั้งหอม เลยขี่รถผ่าน หอมจุยๆ เลยนะคะ ดอกแก้วเราออกดอกอีกแล้ว สวยจังเลย ดอกแก้ว ส่วนต้นนี่มันบ่ค่อยงาม บ่แม่นว่าบ่บำรุงเด้พี่น้อง ดินฝั่งนี้มันเป็นดินที่แบบ มันเป็นขอบพอดีเนาะ แล้วดินบ่งาม ขี้หมูขี้ควายเต็มอยู่นะ ขี้ไปในอันนั้นก็ใส่เด้ ใส่เบิด ต้นบ่ขึ้น แต่มันกำลังแตกยอด พังเบิ่งมันสิงามบ่พี่น้อง ส่วนต้นไม้กำแพงเรากำลังสวยมาก นี่หินมันหลายโพด เวลารถมามันก็สิประมาณนี้แล้ว นางสิเอาออกคือได้ เห็นบ่ มันสิเป็นแบบ มันสิบ่แน่น มันสิเป็นแบบเจือกคือดินทรายนะ เฮาใส่หนาโพด นางสิเอาออกไปใส่ข้างลุ่มบ่ แต่ว่านางอยากเฮ็ดนานพักก่อน จั่งซื้อผ้ายางรอง คันบ่อนแต่เฮาปูบางนี่มันสิแน่นไปเลย เพราะมันเสียบกับดิน มันสิแน่น เดี๋ยวมันสิบ่เครื่องเลย ที่จริงเฮาบ่จำเป็นต้องปูหนาเนี่ย เฮามีผ้ารองอยู่แล้ว นี่ หินมันซึมซับได้ดี นี่ กำแพงต้นไม้กำลังเขียวงามทุกอย่างพี่น้อง เขียวบ่ เขียวงามคักอีหลีเด้ กำลังค่ำ พาชมวิวยามค่ำ นี่ความเขียวงาม สิพาพี่น้องไปเบิ่งดอก ไปเบิ่งหมากนาว หลังจากที่เฮาหดจุลินทรีย์ พี่น้องเฮ็ด เฮาหดแค่อาทิตย์เดียวเด้อพี่น้อง จุลินทรีย์นี่เป็นอีหยังที่แบบ น่าใช้น่าเฮ็ดได้ จากต้นไม้เฮาสิบ่เป็นหมากนะ ถ้าหดจุลินทรีย์แล้วมันสิแบบ มันสิออกแบบ เฮ็ดออกผลไวคือว่าอะไรเนาะ ดินมันไปปรับจุลินทรีย์ เห็นบ่นี่ มันสิเป็นเจือนเนี่ย สิเป็นบ่แดงไปน้องเป็นสีขาว จุลินทรีย์มันสิแบบ นี่ ดอกไม้ มันสิเอิ้นอะไร จุลินทรีย์สิไปปรับดิน เฮ็ดให้ดินมีจุลินทรีย์ แล้วมันก็สิเฮ็ดให้ออกผลมาเนี่ย กำแพงต้นไม้นะ งามบ่ แล้วกำแพงต้นไม้ สิพาไปเบิ่ง นี่คือกำแพงต้นไม้ ถ่วมหัวยื่นมือเลยเด้ ได้ฝุ่น ได้ฝุ่น ได้ฝุ่ย ถ้าฝนตกก็อย่ามาแบบหมากเห็บเด้อพี่น้องเอ้ย ข้อยย้าน ถ้าเป็นข้อยก็คือสินั่งไห้ เพราะว่าเฮือนหลังหนึ่งพอสิเฮ็ดได้มันแพงแฮงพี่น้อง คันหลังคามุ่นเบิดคือในคลิปเนี่ย ห่วย หลังคาเฮือนข้อยนี่ก็หลายหมื่นเติบสิได้ เดี๋ยวนี้ของแฮงแพง ทุกอย่างกำลังมีการเปลี่ยนแปลง ซื้อปลาหมึกแห้ง ซื้อปลาหวานเอาไว้เนาะ ที่จริงแล้วก็มักกินปลาหมึกแห้งกับข้าวเหนียวกับปลาหวาน ซื้ออาหารฟิตมาไว้ แต่ตอนนี้ไม่มีเงินตุน มึงเนี่ย เอาหดแป๊บเดียวมันแตกยอดเลย ใส่อะไรนะ ดีได้ผงอันนี้นะ ดีกว่าใส่แบบพวกสูตรน้ำ แต่เคยใส่สูตรน้ำมาแล้ว แล้วมันบ่ตายแมงไหม้เลย ใส่ผงอันนี้ มาโฮย มันกะเริ่มมียอดแตกขึ้นมา สิพามาเบิ่ง ต้นหมากนาวออกดอกหลังจากหดจุลินทรีย์เห็นผลไวๆ พี่น้องเนี่ย ซ้ำมันสิดก แต่เบิ่งเด้อนี่ ออกดอกนี่ นี่ ออกดอก เบิ่งใส่ เบิ่งออกดอก ออกยอดแล้วก็ออกดอกความหนึ่งนี่ ดอกมันเป็นปุ่ม เป็นปุ่มนี่ หมากกะดกพร้อมเด้ นี่ หมากนี่โตก่อนที่เฮาหดจุลินทรีย์แล้วพวกนี้นะ ได้กินแล้วได้น้ำได้หลาย แต่นี่หลังจากหดจุลินทรีย์แค่ 1 อาทิตย์เองเนี่ย นะ เด็ดใบมันออก มันถืกแดดเปล่า ปะมันจั่งซี้แหละ มาแตกยอดแตกดอก แตกดอกแล้วก็แตกยอดแล้วก็แตกดอกเป็นปุ่มเป็นปุ่ม เห็นผลแล้วจุลินทรีย์เนี่ยเหม็นแน่ อันนี้นางหดรอบที่สองแล้ว แต่อย่าลืมหดจุลินทรีย์ต้องหดน้ำให้ถึง นี่แหละ พาเบิ่งส่ำนี่แหละพี่น้อง กับบรรยากาศสีเขียวบ้านเฮา จ้ะ พาไปดูดอกแก้ว ต้นไม้มันโตหมดแล้วพี่น้องเอ้ย ไทรเกาหลีนี่ก็เขียวคุ้มหมดแล้วจ้ะ นี่จ้ะ ต้นใหญ่ไปแล้วไทรเกาหลีนี่ก็ ใหญ่เร็วมาก เอาบรรยากาศไว้ส่ำนี้นะจ๊ะ พาชมแค่นี้นะจ๊ะ